남편과 이혼한 지 벌써 20년이 흘렀다. 딸이 8살 되던 겨울 남편은 말 한마디 없이 집을 떠났다. 그날 눈이 많이 내렸고 집 앞 계단이 하얗게 덮일 만큼 쌓여 있었다. 나는 그날 이후 내가 혼자 엄마도 아빠도 되어야 한다는 사실을 받아들였다. 하루하루를 버티기 위해 아침부터 새벽까지 일을 했다. 청소, 반찬 배달, 노인센터 배식, 주말 아르바이트까지. 손은 트고 무릎은 아팠지만 늘 웃음을 잃지 않았다. 딸은 착했고 내 마음을 읽듯 작은 발걸음으로 다가와 어깨를 토닥였다. 엄마 울지 마. 나 있잖아. 그 한마디가 내 하루를 버티게 했다. 딸은 약속처럼 공부에 집중했고 나는 늘 말하곤 했다. 우리 지은이 내가 원하는 거 다 해. 딸은 그 말을 믿고 성장했다. 결혼식 날 하얀 드레스를 입은 딸이 내 손을 잡고 눈물을 글썽였다. 엄마, 나 이런 날 올 줄 몰랐어. 엄마 없었으면 못 왔어. 나는 말없이 눈만 끄덕였다. 손주가 태어난 후에도 나는 필요한 것들을 챙겼다. 하지만 딸은 점점 나를 부담스러워했다. 엄마 오지 않아도 돼. 나 혼자 할 수 있어. 그래도 힘들잖아. 그냥 나 혼자 하고 싶은 날도 있어. 마음속 깊은 곳에서 벽이 생긴 듯 했다. 딸이 결혼 2년 만에 아이를 낳았다. 나는 조용히 자리를 지켰다. 손주는 자라는 속도만큼이나 나와 딸 사이의 거리도 점점 늘어나고 있었다. 어느 날 딸과 사이가 나를 카페로 불렀다. 어머니, 지은이가 요즘 많이 지쳐 있어요. 저희가 혼자서 할 수 있게 조금만 거리를 두면 좋겠다고 하네요. 믿기지 않아 딸을 바라보았다. 이미 결론을 내린 듯 담담한 표정이었다. 엄마 미안해. 우리 잠깐 거리 좀 두자. 나도 우리 가족만의 시간이 필요해. 나는 허탈한 웃음을 지었다. 그래, 엄마가 너무 들이댔나 보네. 딸은 아무 말 없이 커피잔을 꼭 쥔 채였다. 집으로 돌아오는 버스 창밖으로 떨어지는 낙엽을 바라보며 내가 뭘 잘못했지? 라는 질문이 머릿속을 떠나지 않았다. 20년간 혼자 벌고 혼자 키우고 생일도 명절도 혼자였던 지난 시간들 이제 와서 거리 두자라니 허무했다. 이후 딸과 연락은 눈에 띄게 줄었고 손주 사진은 한 달에 한 번 올까 말까 했다. 어느 날 전화가 왔다. 엄마, 나 지금 바빠. 다음에 얘기하자. 딸의 목소리는 회사에서 고객 응대하는 직원처럼 차갑고 무심했다. 사위의 한마디는 마음을 철렁 내려앉게 했다. 우리 가족 문제는 지은이와 제가 알아서 할 테니 너무 깊게 관여하지 말아주세요. 20년 동안 딸을 위해 살아왔는데 이제는 관여하지 말라고 했다. 나는 딸에게 연락을 줄였고 손주 사진을 보고 싶어도 참았다. 대신 동네 공원을 걷고 혼자 밥을 먹고 문화센터 요리 강좌를 들으며 혼자만의 시간을 익숙하게 만들었다. 그날 밤 창밖으로 보이는 달빛 아래 나는 다짐했다. 지은아, 엄마가 널 힘들게 했다면 미안해. 하지만 엄마도 이제 내 인생 살아보려고. 20년의 시간, 수많은 눈물과 헌신, 그 모든 것을 뒤로하고 나는 내 삶을 위해 한 발자국 내디뎠다. 다음 날 아침 나는 평소처럼 공원 산책을 나섰다. 낙엽이 바스락거리는 소리, 새들의 지저김, 지나가는 사람들의 발걸음 하나하나가 마음을 차분하게 만들었다. 이제 혼자 있는 시간이 예전처럼 쓸쓸하게 느껴지지 않았다. 문화센터 요리 강좌에서 만난 친구들과 이야기하며 삶의 공감대를 나누는 순간 혼자가 아니라는 느낌이 조금씩 자리 잡았다. 손주 소식은 여전히 기쁘지만 매번 달려가지는 않았다. 기대하지 않으니 실망도 없었고 보는 순간 마음이 따뜻하게만 느껴졌다. 딸이 가끔 보내주는 사진 속 손주는 해맑게 웃고 있었고 나는 그 웃음에 행복을 느꼈다. 어느 날 딸이 카페에서 나를 불렀다. 조심스럽게 커피를 마시며 우리는 잠시 말없이 눈만 마주쳤다. 딸은 육아에 지쳐 있었고 나는 그저 묵묵히 그녀를 바라보았다. 잠시 후 딸이 입을 열었다. 엄마, 요즘 내가 너무 예민했던 것 같아. 미안해. 나는 미소를 지으며 손을 잡았다. 지은아, 엄마도 미안하다. 엄마가 너무 간섭했지. 서로의 진심을 나누는 순간
20년의 시간과 마음의 거리감이 조금 좁혀진 듯했다. 그 후 나는 딸과의 연락을 조금씩 늘리기로 했다. 그러나 여전히 서로의 공간을 존중하며 거리감은 유지되었다. 내 마음속에는 딸을 향한 사랑과 나 자신을 지키고 싶은 마음이 공존했다. 부모의 사랑과 자기 삶을 지키는 일이 동시에 가능함을 배우는 시간이었다. 주말에는 도서관에 가서 책을 읽고 그림을 그리며 나만의 시간을 채웠다. 예전에는 아이를 키우느라 잊고 지냈던 나 자신만의 취미였다. 손주는 점점 성장했고 딸과 사이도 가정생활에 적응해갔다. 나는 그들의 일상을 존중하며 필요한 순간만 도움을 주었다. 어느 날 손주가 내 품에 안겨 잠든 모습을 보며 속으로 생각했다. 이 아이는 엄마와 아빠와 함께 살아가겠지만 나는 내 삶을 살아야 한다. 그 순간 처음으로 엄마로서의 나와 나 자신으로서의 나가 분리되는 느낌을 경험했다. 시간은 흘러 딸이 결혼 5주년을 맞았다. 작은 기념일이라 연락이 왔고 나는 손주와 함께 딸 집을 방문했다. 케이크를 자르고 웃음을 나누는 소소하지만 따뜻한 순간이었다. 마음 한켠에는 여전히 거리감이 있었지만 그 거리감이 이제는 부담이 아니라 이해와 존중의 선이 되었다는 것을 느꼈다. 나는 점점 마음이 자유로워졌다. 20년간 딸만을 위해 살아왔지만 이제는 나 자신을 사랑하며 하루를 보내기 시작했다. 친구들과 여행을 가고 취미 생활을 늘리며 내가 좋아하는 일을 선택하는 법을 배웠다. 딸과의 관계도 손주와의 관계도 조심스럽지만 건강하게 유지되었다. 예전처럼 집착하거나 기대하지 않았다. 밤이 되면 창밖으로 별빛을 바라보며 지난 20년을 떠올린다. 얼마나 많은 눈물을 흘렸고 얼마나 많은 희생을 했는지. 하지만 후회는 없다. 딸이 준 사랑과 내 헌신 모두 소중했음을 안다. 이제는 내 삶을 살아가며 내 마음을 지키는 법을 배웠다. 손주에게 조그만 장난감을 건네며 속으로 말했다. 이건 엄마가 아니라 할머니가 주는 거란다. 하지만 넌 나도 엄마도 사랑해야 해. 아이는 웃으며 장난감을 받았다. 그 순간 마음속 평화가 찾아왔다. 사랑은 주되 나 자신을 잃지 않는 것, 그것이 가장 중요한 가치임을 깨달았다. 다음 날 아침 부엌 창가에 앉아 차를 마시며 창밖을 바라보았다. 햇살이 부드럽게 들어오고 새소리가 잔잔하게 들려왔다. 마음속 깊이 나는 다시 한번 다짐했다. 지은이와 손주를 사랑하되 나 자신도 사랑하며 살아가겠다고. 부모로서의 사랑과 자기 삶을 지키는 일은 함께 존재할 수 있다는 것을 이제는 분명히 이해했다. 나는 새로운 일상을 계획했다. 문화센터에서 그림 강좌를 등록하고 요리 수업에도 꾸준히 참여했다. 매번 강의실에 들었을 때마다 마음이 설렜다. 새로운 친구들을 만나고 내 취향과 관심사를 공유하며 즐거움을 느꼈다. 이렇게 작은 선택 하나가 내 삶을 바꾸고 있다는 사실이 뿌듯했다. 손주와의 시간도 변했다. 예전에는 내가 모든 걸 챙기고 딸에게 매번 간섭하려 했다. 하지만 이제는 단순히 함께 있는 순간 자체를 즐겼다. 손주가 나를 찾아와 할머니 이거 같이 할래요? 하면 나는 미소 지으며 손을 잡고 함께 놀았다. 그 짧은 순간 서로의 마음이 통하는 느낌을 받을 수 있었다. 딸과 사위와의 관계 역시 서서히 회복됐다. 완전히 예전처럼 가까워지진 않았지만 서로의 선택과 공간을 존중하며 소통할 수 있었다. 어느 날 딸이 말했다. 엄마 요즘 많이 편해 보여요. 저도 마음이 놓이네요. 나는 가볍게 웃으며 대답했다. 응, 이제는 우리 서로 편하게 지내자. 주말에는 친구들과 소소한 여행도 다녔다. 오래전 꿈꾸던 산책길, 박물관, 작은 카페들. 혼자서 또는 친구들과 함께 시간을 보내며 나는 내 삶을 적극적으로 선택하고 있었다. 사랑하는 가족을 위해 희생만 하는 것이 아니라 나 자신을 위해 살아가는 일도 가능하다는 것을 깨달았다. 밤이 되면 나는 손주와 딸을 생각하며 미소 지었다. 지나온 20년 동안 흘린 눈물과 헌신이 헛되지 않았음을 느꼈다. 그리고 무엇보다 이제는 내 삶의 주인이 나 자신임을 인정했다. 나는 혼자가 아니지만
혼자서도 충분히 행복할 수 있다는 사실을 배웠다. 마지막으로 창밖을 바라보며 차를 한 모금 마셨다. 지연아, 엄마는 여전히 널 사랑해. 하지만 이제 엄마도 나를 사랑할 거야. 20년간의 고생과 희생, 그리고 사랑의 시간을 뒤로하고 나는 내 삶을 위해 한 발자국 내디뎠다. 오늘도 내일도 나는 나를 위해 살아갈 것이다.